హాయ్ అండి. సీజన్ మారే కొంది పిల్లల్లో జలుబులు దగ్గులు వస్తూ ఉంటాయి కదా, వాటికైతే నేను ఒక హోమ్ రెమెడీ చూపించాలనుకుంటున్నాను. నేను ఇక్కడ స్టవ్ మీద ఒక గిన్నె పెట్టుకున్నాను చిన్నది. దాంట్లో ఒక 1 or 2 స్పూన్స్ కొబ్బరి నూనె వేయండి. ఆ కొబ్బరి నూనె వేడయ్యాక అందులో కొంచెం ఒక పించ్ ఆఫ్ క్యాంఫర్ కర్పూరం వేయండి. కర్పూరం వేసి దాన్ని బాగా మిక్స్ చేయాలి. కొంచెం అంటే స్టవ్ మీద పెట్టకండి కర్పూరం వేసినాక, ఫ్లేమ్ కదా. తర్వాత ఒక ప్లేట్ ఆర్ ప్యాను, నేనైతే ప్లేట్ అన్నిటికీ వాడుతూ ఉంటాం కదా ప్యాన్ని, అందుకని చెప్పి ప్లేట్ తీసుకున్నాను. 2 తమలపాకులు అయితే తీసుకోండి. ఒక సైడ్ ఫ్రంట్ సైడ్, ఒక సైడ్ వీపు మీద పెట్టుకోవడానికి. దాన్ని అయితే మంచిగా వాష్ చేసుకొని డ్రై చేసుకోండి. తర్వాత ఈ ప్లేట్ అనేది వేడయ్యాక తమలపాకును అనేది కొంచెం బాగా వేడి చేసుకోవాలి. ఇక నేను చూపిస్తున్నాను కదా, ఎంతసేపు వెయిట్ చేయాలి అంటే ఇంత టైం అనేమి ఉండదండి. మీకు తమలపాకు ఫ్లేవర్ అనేది వస్తుంది. ఆ ఫ్లేవర్ వచ్చిందాక కొంచెం అలా ఒక మ్యాక్సిమం 1 minute అంతా ఫ్లేవర్ వచ్చేస్తుంది బయటికి. తర్వాత ఇప్పుడు మనం ఏదైతే ముందుగా ఆయిల్ ప్రిపేర్ చేసుకున్నామో ఆయిల్ అంతని స్ప్రెడ్ చేయాలి ఆకుకి. ఇలా స్ప్రెడ్ చేసుకున్నాక బేబీ యొక్క ఫ్రంట్ సైడ్ హార్ట్కి దగ్గరలో, అలాగే బ్యాక్ సైడ్ విప్ మీద కూడా పెడితే చాలా రిలీఫ్ అనేది వస్తుంది.